శంకరవిలాస్ ఆర్ఓబీ పనులను జిల్లా కలెక్టర్ తమీం అన్సారియా పరిశీలించారు. జీజీహెచ్ వద్ద నుండి బ్రాడీపేట, అరండల్పేట వరకు జరుగుతున్న పనులను ఆమె తనిఖీ చేశారు. ఆర్ఓబీ పనుల వలన ట్రాఫిక్ లో ఇబ్బందులు ఎదురవుతున్నాయని దృష్టికి రావడంతో పనులను పరిశీలించారు. త్వరితగతిన పనులు పూర్తి కావడానికి అవసరమగు చర్యలను అడిగి తెలుసుకున్నారు. ఆర్ఓబీ పనులు 98 కోట్లతో 930 మీటర్ల పొడవున నిర్మిస్తున్న సంగతి తెలిసిందే. పనులు సకాలంలో పూర్తి చేయటకు చర్యలు తీసుకోవాలని జిల్లా కలెక్టర్ తెలిపారు. ట్రాఫిక్ అంతరాయం త్వరితగతిన పరిష్కారం కావడానికి దోహదమవుతుందని చెప్పారు. రహదారులు, భవనాల శాఖ కార్యనిర్వహణ ఇంజనీర్ సి విశ్వనాథ్ రెడ్డి మాట్లాడుతూ బ్రాడీపేట వద్ద కొంత స్థలం క్లియర్ కావాల్సి ఉందని, అది పూర్తయితే నిర్మాణానికి ఎటువంటి ఆటంకం లేదని వివరించారు. ఈ కార్యక్రమంలో రహదారులు, భవనాల శాఖ డిఈ డి చిన్నయ్య, ఏఈ వి సాయికృష్ణ, లక్ష్మీ ఇన్ఫ్రా డెవలపర్ సంస్థ ప్రతినిధులు తదితరులు పాల్గొన్నారు. Government property, missionary property.